情深，彈指甲公開有感，既冇 EQ 也欠胸襟，動怒8000字文，現實或讓你落印，事實又係你走音，無謂作繭去自困，深深不忿。奉勸勿怪罪別人，換火後果或自焚，情緒要控制，落馬面臨，明白未甘心，理解為何生，苦惱自尋，負面就近。成敗有許多誘因，還天真這般上心。那次高分，這次低分，避免捉錯用神。大件事合唱樂韻，大件事自我中心。成敗勇敢去面對，遵守指引。合作若背道而行，落差極失望下沉，唯有要發奮自勉自勤，言行未虛心，完成沒憐憫，心細度時洞悉底蘊。歡迎大家嚟到苗疆愛填詞，請俾個 like 留個言 share 我嘅片，同時可以免費訂閱我嘅頻道，記得撳埋個鐘仔，咁我有新片就會通知大家噶啦。由於 YouTube 對二次創作嘅規限，我呢個 channel 舊曲新詞創作嘅模式要生存其實好困難，換句話講係唔能夠透過廣告獲取任何嘅利潤，而 Superfans 亦都被停止使用。如果大家想支持我呢個 channel 嘅，可以用 PayMe 或者支付寶掃一掃 QR code， 亦都可以經銀行過數。我嘅動力有賴你哋嘅支持。